আসসালামু আলাইকুম, welcome to Sylhet to London. দেশ এবং প্রবাস থাকি যে ভাই বইন অকল জয়েন অইছইন এবং পরবর্তীতে যারা জয়েন অইবা, সকলরে ধন্যবাদ জানাই। প্রিয় ভিউয়ার্স, আমি শেখ জুয়েল আহমদ এই মুহূর্তে আপনারার লগে আছি নবীগঞ্জ উপজেলার কসবা গ্রামো। ইখানো বিবিয়ানা যে গ্যাস ফিল্ড আছে, খুব সুন্দর একটা গ্যাস ফিল্ড, ওটা তুলিয়া ধরমু, আজকে দেখানির চেষ্টা করমু। তো আপনারা লগে থাকবা। ভিউয়ার্স, এই মুহূর্তে আমি আছি বিবিয়ানা গ্যাস ফিল্ডর যে এনো একটা মাঠ আছে, ও একটু আপনারারে মাঠ দেখাইমু আমি। বিবিয়ানা গ্যাস ফিল্ডর যে মাঠ আছে, আমরা দেখতাম পাররাম ইখানো অনেক ভাই অকল আছইন, তারা এই ঈদর আনন্দ ভাগাভাগি করার লাগি তারা মাঠর ওখানোর মাঝে তারা আছইন। তে এই মাঠর কান্দাত অইলো গিয়া এই একটা নদী আছে, খুব সুন্দর একটা নদী, এবং এর কান্দাত অইলো গিয়া যে ব্রিজ আছে, ছোট একটা ব্রিজ, খুব সুন্দর একটা বিবিয়ানা গ্যাস ফিল্ডর তারা নিজস্ব অর্থায়নে তারা একটা ব্রিজ করছইন। এই ব্রিজো অনেক মানুষ তারা ইখানোর মাঝে তারা এই আইন, তারা এই বেড়ানিত আইন। তবে ঈদর সময় কিন্তু অনেক মানুষর সমাগম একটু বেশি অই যায়। ঈদর সময় কিন্তু মানুষর সমাগম অনেক বেশি অই যায় ই ব্রিজো। আর অনেক ভাই বইন অকল দূর দূরান্ত থাকি অনেক মানুষ অকল তারা আইন, ইখানো বেড়ানিত আইন। তবে ভিউয়ার্স, ইখানোর যে একটা মানে নদী আছে, নদীর উপরে যে একটা ব্রিজ আছে, ব্রিজর ইখানোর মাঝে কিন্তু খুব আরামদায়ক একটা আওরর যে একটা বাতাস, খুব আরামদায়ক একটা বাতাস। আসলে এই সব মিলাইয়া ই প্লেসটা খুব সুন্দর প্লেস। প্রবাসী ভাই অকল যারা আছইন, যারা ইখানো আইছইন, তারা মানে কইতা পারবা যে ইটার যে সৌন্দর্য বা যে একটা আরামদায়ক যে একটা বাতাস আছে ইখানোর। তবে ইখানো আমরা মানে প্রতি বছরও ইখানোর মাঝে ঈদর সময় অনেক মানুষ তারা প্রত্যেক বছর তারা ইখানোর মাঝে আইন। ভিউয়ার্স, আপনারারে দেখানির চেষ্টা করমু, আপনারা লগে থাকবা। ভিউয়ার্স, কে কুনান থাকি দেখরা আমরারে কমেন্টর মাধ্যমে জানাইবা। আর ভয়েস সাউন্ড ঠিক আছে নি একটু জানাইবা। আমি দেখতাম পাররাম অনেক মানুষ তারা মানে আইয়া ঢুকরা তারা, অখন তো রইদ পড়ছে, রইদর কারণে অনেক মানুষ কিন্তু তারা ইদিকে মানে তারা আইতো পারছে না, অখন রইদ পড়ছে, ও কারণে তারা অনেক মানুষ তারা ইখানো। আর ভিউয়ার্স, আর আমি দেখাইমু ব্রিজর যে সৌন্দর্য, মানুষ যেন ইখানোর মাঝে তারা ঈদর লাগি তারা আইন, আইয়া তারা অনেক সেলফি উলফি তারা তুলইন। তবে অনেক একজন চাচার লগে আমি মাতমু, তাইন সফরি লইয়া বইছইন। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কুন জাগা থাকি আইছইন? কসবা থাকি। সফরি বিকে নি? বিকের, বিকের। আলি কত? 15 টেকা আলি একদম। একদম 15 টেকা? একদম 15 টেকা। কয় আলি বেচছো? বেচিলি তিন চাইর আলি। তিন চাইর আলি। কুন সময় আইছলা? আইছলাম এই 5 মিনিট আগে আইছি। 5 মিনিট আগে তিন চাইর আলি বেচিলিছো? জি। এ তো দিলান বিকের, এই বউল খালি অইযিবো 5 মিনিট অইছে। হয়, ইনশাআল্লাহ, আল্লাহ বিচাইতা। হয়, তে একটু করলাই মে বউ, যদি উল্টিয়া পড়ি যাও আবার, তাহলে বললে দৌড় মার দিবা মানষে। না, দৌড় মারতো না, ইটা লাগে মজবুত আছি। তে যাও না, কই যে আপনে যদি পড়ি যান, না, না, পড়তাম না, আপনারা তো আছইন, দৌড় মারি না। দৌড় মারি আমরা। তো ভিউয়ার্স, একজন চাচার লগে মাতছি, তাইন সফরি লইয়া তাইন আইছইন, ইখানোর মাঝে যে মানুষ অকল আইন, ইখানো তাইন সফরি লইয়া তাইন আইছইন, ইখানো অলরেডি চাইর পাঁচ আলি তাইন বেচিও লাইছইন। ভিউয়ার্স, এই মুহূর্তে আমি দেখানির চেষ্টা করমু, ইখানোর যে ব্রিজর যে সৌন্দর্য আছে, ইখানো অনেক মানুষ অকল তারা ইখানো ফটো তুলরা। খুব সুন্দর একটা প্লেস। এই প্লেসো প্রচুর মানুষ, এমনে ঈদ ছাড়াও মানে অর্থ এলাকার মানুষ অকল আইন, তবে ঈদ আইলে এই দূর দূরান্ত থাকি অনেক মানুষ অকল তারা ইখানোর মাঝে আইন, আইয়া তারা বেড়াইয়া তারা যাইন। তো ভিউয়ার্স, এই মুহূর্তে আমি একজন ভাইর লগে মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি ভাই? আলহামদুলিল্লাহ ভাই, ভালা। কুন জাগা থাকি আইছইন? ভাই, আমি তো কইহাই থাকি আইছি ভাই, নাথগঞ্জ। কইহাই থাকি? জি, জি। বুঝছি, ইখানো কিতা মানে সবসময় আইন নি? জি, সবসময়। কতদিন আইছইন এই পর্যন্ত? ভাই, আমি অনেক দিন, কয়দিন কইমু? সব সময় বিকালে তো পরিশ্রম হলো একেবারে এরিয়া আর কি। বুঝছি, তা আপনে কিতা মানে কুনু ব্যবসা বাণিজ্য করইন না, দেশো নি না? আমি বাইরে থাকি। কুন দেশো থাকইন? লন্ডন। লন্ডন কুন জাগাত থাকইন? আমি টলিংটন। টলিংটন। এই মুহূর্তে প্রবাস থাকি অনেক ভাই বইন অকলতে দেখরা যে আমরার যে তারার উদ্দেশ্যে কুছু কইবা নি? তারার উদ্দেশ্যে আমরা একটা কথা কইমু যে যারা বা আশেপাশে যারা আছে নবীগঞ্জ বা অত্র সিলেট বিভাগের ভিতরে অবশ্যই এই এরিয়াটা একবার দেখে যাইতা। বুঝছি, তা কারণ অনেক চার্মিং একটা প্লেস ইখানো। সুন্দর একটা সুন্দর একটা প্লেস। আর আপনি কতদিন লাগি আইছইন? আমি 4 সপ্তাহ লাগি আইছি। 4 সপ্তাহ পরে আবার যাইবা কি? জি, ইনশাল্লাহ। তো 4 সপ্তাহ পরে আমার ও ভাই তাইন লন্ডন থাকি আইছইন। যারা লন্ডন থাকি এই মুহূর্তে আমরার ভিডিও যারা দেখরা, আর সকলরে ধন্যবাদ জানাইরাম। ও ভাই তাইন লন্ডন থাকি আইছইন, তাইন 4 সপ্তাহ পরে আবার তাইন যাইবা গি। তো ভিউয়ার্স, এই ব্রিজর যে সৌন্দর্য আছে, আমি আপনারারে দেখানির চেষ্টা করমু। এবং ব্রিজর যে আশেপাশে খুব সুন্দর একটা মানে নদী আছে, খুব আরামদায়ক একটা বাতাস। তবে ইখানো একজন ভাই আছইন, তাইন লগে মাতার চেষ্টা করমু। আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। আপনে কুন জাগা থাকি আইছইন? আমি আউশকান্দি থাকি আইছি। ও, কেনে আইছইন? আইছি কেন, একটু বেড়াইতাম আইছি। ঈদর দিনর তো কোনো হানো যাওয়া যায় না, লাগে আর কি, কেন খোলামেলা পরিবেশ লাগে আইছি আর কি, ঘুরাইতাম। মানে ভালা লাগে নি? জি ভাই, জি, খুব ভালা লাগে। এর আগে কদিন আইছইন নি? জি না, এর আগে আমি আইছি না। এখানো আমার বাড়ির কাছেও, তো এখানো আমি এর আগে আইছি না। এর আগে আর আইছইন না? জি না। মানে আজকে আইছইন, ভালা লাগে আপনার? জি, খুব ভালা লাগে। ভিউয়ার্স, এই মুহূর্তে একজন ভাইর লগে মাতলাম, তে তাইন এর আগে এখানো কোনোদিন আইছইন না, তাইনর খুব ভালা লাগে এই যে এরিয়াটা, যে প্লেসটা আছে, আসলে খুব সুন্দর একটা প্লেস, খুব সুন্দর একটা মানে এরিয়া। চতুর্দিকে মানে এখানোর মাঝে যে নদী আছে, ওই দেখইন নদী আপনারা, এবং নদীর উপরে একটা ব্রিজ আছে, ব্রিজো অনেক মানুষ তারা এখানোর মাঝে তারা ঈদ উপলক্ষে তারা সমাগম অইছইন, তারা এখানো ঈদর আনন্দ তারা ভাগাভাগি কররা। তো ভিউয়ার্স, আমি আরো অনেক ভাই অকল আইছইন, কে কোন জায়গা থাকি তারা আইছইন, তারার লগে আমি একটু মাতমু, মাতার চেষ্টা করমু। আপনারা লগে থাকবা, আর কে কোন থাকি দেখরা কমেন্টর মাধ্যমে আমরারে জানাইবা। আর যদি প্লেসটা মানে আপনারা সুন্দর লাগে, আপনারা শেয়ার করবা। আর যারা ই জায়গাত আইছইন, আসলে তারা ই জায়গার যে একটা সৌন্দর্য আছে বা যে আরামদায়ক যে একটা বাতাস আছে, তারা এটা অনুভব অবশ্যই তারা এটা করতা পারবা। আর যারা মানে আইছইন না কোনোদিন, তারারে দাওয়াত দিলাম, তারা আওয়ার লাগি। তো এখানো আরোজন ভাই আমি দেখলাম, তাইন ছোট বাচ্চা একজন এবং খরেদি একজন, আগেদি একজন, তারারে লইয়া তাইন আইছইন, তে তাইনর লগে একটু মাতার চেষ্টা করমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। ঈদ মুবারক। ঈদ মুবারক ভাই, আপনি কোন জায়গা থেকে আইছইন? আমি ইনাতগঞ্জ তনে আইছি ভাই। ইনাতগঞ্জ থেকে আইছইন? জি, বাজার তনে আইছি। মানে এখানো যেন আইছইন, কেনে আইছইন? আইছি ঘুরানিত আইছি, মামুর ঘরো ভাই তারা লইয়া, তারা লন্ডন তনে আইছে। লন্ডন থেকে আইছইন? জি অয়। ও, মানে তারা দুইজন? জি, দুইজন আইছে। তারা লইয়া ঘুরানিত আইছইন? ঘুরানিত আইছে, তারা কইছে লাইক করছে তারা। মানে আপনার ভালা লাগছে নি এরিয়া? জি অয়, জি অয়, ভেরি নাইস। আমি আপনার মামুর, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। How are you? Good. Good. মানে এখানো যেন আইছো ভালা লাগে নি? Place? Place? Yeah. সুন্দর নি? গুড নি? Yeah. তো একজন বেবি, তাইনর লগে মাতলাম, তাইন লন্ডন থাকি আইছইন। লন্ডন কোন জায়গা থাকো কইতায় পারবায় নি? Address, UK address. UK. তো তাইন মানে বাংলা আমার সম্ভবত সবটা বুঝরা না, তবে তাইন লন্ডন থাকি তাইন আইছইন। তাইনর এই যে প্লেসটা আছে, ছোট বেবি, তাইনর খুব ভালা লাগের, এই প্লেসটা খুব সুন্দর লাগের তাইনর। তাইনর কাছ থাকি আমরা জানতাম পারলাম। ভিউয়ার্স, তে এই মুহূর্তে আমি মাতমু, অনো আরোজন ভাই আছইন, তাইনর লগে একটু মাতার চেষ্টা করমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। আপনি কোন জায়গা থেকে আইছইন? আমরা আইছি ইনাতগঞ্জ থাকি। ইনাতগঞ্জ থেকে আইছইন। প্লেসটা কেমন লাগে? আসলে খুব ভালা একটা প্লেস। এখানো প্রত্যেক বছরও আমরা ঈদের সময় দেখি যে প্রত্যেকটা যে উৎসবমুখর পরিবেশ সৃষ্টি হয়। অনেক দূর দূরান্ত থাকি আমরার ই ইনাতগঞ্জ বিবিয়ানা গ্যাস ফিল্ডও অনেক দূর দূরান্ত থাকি পর্যটক অকল আইন দেখার লাগি। আসলে আপনারাও দেখতা পাররা। আমি অসংখ্য ধন্যবাদ জানাই যে আপনার যে এই সিলেট টু লন্ডন পেজের অ্যাডমিন জুয়েল ভাইরে, যে আজকে আমরার এই বিবিয়ানা গ্যাস ফিল্ডের এই সৌন্দর্যতম পরিবেশটা আপনার পেজের মাধ্যমে তুলে ধরার লাগি। এখানো দেখায় যে অসংখ্য মানুষ আজকে সমাগম হইছে। আজকে পবিত্র ঈদুল আজহার দিন, এরপরেও অনেক মানুষ, খুবই ভালা লাগলো পরিবেশটা দেখিয়া। আর জি, কইন। যারা মানে এখানো আইছইন না, তারার উদ্দেশ্যে কুন্তা কইবা নি? অবশ্যই, আসলে আমরা যখন একটা প্লেসের সৌন্দর্যতা উপলব্ধি করি, তখনই আসলে আমরা এই প্লেসের মানে সঠিক সৌন্দর্য আমরা খুঁজা পাই, এবং যেখানো আমরা গেছি না, আসলে আমরা এই প্লেসটার সৌন্দর্যতা আমরা কইতাম পারতাম নায়। তো অবশ্যই আমরা এই ইনাতগঞ্জ এবং দিঘলবাগ বিবিয়ানা গ্যাস ফিল্ড এরিয়ায় যে বা যারা এখন পর্যন্ত আইছইন না, আপনার গেছে অনুরোধ থাকবো এবং আপনার প্রতি ইনভাইট রইল যে আপনারা অন্তত পক্ষে একবার হইলেও আমরার এই ইনাতগঞ্জ দিঘলবাগ বিবিয়ানা গ্যাস ফিল্ড এরিয়াটা ঘুরা যাইন, অনেক ভালা লাগবো। এখানের যে মনোরম পরিবেশ, আসলে খুব একটা সুন্দর পরিবেশ। আপনার গেছে দাওয়াত রইল যে আপনারা একদিন আমরার এই ইনাতগঞ্জ বিবিয়ানা গ্যাস ফিল্ড এরিয়াটা দেখার লাগি আপনারা অবশ্যই আইবা। ধন্যবাদ। ভিউয়ার্স, এখানো আরোজন ভাই আমি দেখতাম পারলাম, তাইনর লগে অখন মাতমু। ও বিবিয়ানা, আপনি কোন জায়গা থেকে আইছইন? আমি আপনার সুনামগঞ্জ জেলা জগন্নাথপুর থানা, পাটলি ইউনিয়ন, ইসলামপুর গ্রাম থেকে এসেছি। আমি আরও 6-7 মাস আগে এখানে এসেছিলাম, খুব ভালো, তখন মানুষের সমাগম কম ছিল। আজকে এসে আমার কাছে খুব মুগ্ধ, খুব ভালো লাগছে এই বিকালের সময়। এবং সিলেট টু লন্ডনে আপনারা যেহেতু এসেছেন, এখানে সাক্ষাৎকার নিচ্ছেন, যারা আমাদের বাইরে আছেন সবাইকে ঈদুল আজহার শুভেচ্ছা জানাচ্ছি। আসলে এই সিলেট বিভাগের এই অনেক গুণীজনের জন্ম হয়েছে। আপনারা সবাই জানেন হবিগঞ্জে সাবেক অর্থমন্ত্রী এস এম কিবরিয়া সাহেবের এলাকা এবং এই জগন্নাথপুরের সাবেক পররাষ্ট্রমন্ত্রী আলহাজ আব্দুস সামাদ আজাদের এলাকা। আসলে এখানে অনেক দেখার মতো পরিবেশ। আপনারা নতুন হাওর দেখছেন, একটা ব্রিজ দেখছেন, অনেক মানুষের সমাগম। সবাইকে ধন্যবাদ জানিয়ে এখানে বিদায় নিচ্ছি। আল্লাহ হাফিজ। ধন্যবাদ। ধন্যবাদ। ভিউয়ার্স, এই মুহূর্তে আমি যে অত্র এলাকার একজন ভাইর লগে মাতছি এবং সুনামগঞ্জর একজন ভাইর লগে মাতছি। তারা এখানে অনেক দূর থাকি, সুনামগঞ্জ থাকি তারা আইন, তারা এলাকার যে সৌন্দর্য আছে, সৌন্দর্য তারা মানে তুইলা মানে তারা দেখিয়া যাইন। তো ভিউয়ার্স, ইখানো আমি দেখরাম যে অনেক ভাই অকল তারা, মানে অনেকজনে তারা সেলফির মাধ্যমে তারা ইখানো ক্যামেরাবন্দি অইরা, আর অনেকে এক জাত পোশাক পিন্দা, কেউ পাঞ্জাবি পিন্দা, মানে কেউ শার্ট বা টি শার্ট পিন্দা, তারা অনেক ভাই অকল তারা আইছইন। তো রইদর কারণে আগে অনেক মানুষ তারা মানে ইখানো আইতা পারছইন না, তে সেবা পড়ার কারণে তারা মানে অনেক মানুষ অকল তারা কেউ সাইকেল লইয়া, কেউ গাড়ি লইয়া তারা ইখানোর মাঝে আইরা। ভিউয়ার্স, আপনারার দাওয়াত রইলো, আপনারা যেরা এই মানে ই এলাকাত যে বিবিয়ানা যে গ্যাস ফিল্ড আছে, গ্যাস ফিল্ডর যে এরিয়া আছে, আপনারা আইছইন না, মানে আপনারার কাছে দাওয়াত রইলো যে। আসসালামু আলাইকুম ভাই। আসসালামু আলাইকুম সম্মানিত ভাইয়েরা, আপনাদেরকে আসসালামু আলাইকুম, ঈদ মুবারক, ঈদের শুভেচ্ছা। আপনি কোন জায়গা থেকে আইছইন? আমরা রাধাপুর থেকে এসেছি। কতজন আইছইন? আমরা প্রায় 50 জন এসেছি। 50 জন আইছইন? জি, আমরা আল লন্ডনের পক্ষ থেকে আপনাদের সবাইকে ঈদ মুবারক, ঈদের শুভেচ্ছা জানাই। আসসালামু আলাইকুম। তো একজন ভাইর লগে মাতরাম, তারার একটা যে সংগঠন আছে, তারার এলাকার যে সংগঠন থাকি তারা প্রায় 50 জন ভাই তারা এক জাত পোশাক পইরা তারা আইছইন ইখানোর মাঝে। তারার মানে যে প্লেসটা, তারার সৌন্দর্য তারা মানে দেখার লাগি তারা আইছইন। তো ইখানো আরো অনেক ভাই অকল আছইন, অনেক দূর দূরান্ত থাকি অনেক ভাই অকল আইছইন। তো তারার লগে আমি মাতমু, মাতার চেষ্টা করমু। আপনারা আমরার লগে থাকবা। আসসালামু আলাইকুম ভাই। আপনি কোন জায়গা থেকে আইছইন? ভাই, সিলেট থেকে আইছি। সিলেট থেকে আইছইন? জি ভাই। সিলেট কোন জায়গা থেকে আইছইন? সিলেট মীরা বাজার। মীরা বাজার। ই জায়গাত আর কোনোদিন আইছইন নি? জি, অবভিয়াসলি, অনেকবার আইছি। মানে জায়গা, প্লেসটা কেমন লাগে? মোটামুটি। ভালা লাগে নি? জি, আলহামদুলিল্লাহ। এখন ভাই তাইন সিলেট থাকি আইছইন, সিলেটি ভাই অকল যারা আছইন, তারা মানে ভাইরে অবশ্যই চিনতা পারইন। ভাই মীরা বাজার থাকি তাইন আইছইন। তবে ই যে প্লেসটা তাইনর মোটামুটি তাইনর ভালা লাগের, কিন্তু তাইন আরো কয়েকবার তাইন আইছইন। আপনারা কতজন আইছইন? আমরা ফ্রেন্ড সার্কেল প্রায় 20 জন অইব। 20 জন আইছইন আপনারা? জি ভাই। তারা 20 জন আইছইন, তারা ফ্রেন্ড বন্ধু তারা আইছইন, তারা ই এলাকার যে সৌন্দর্য, যে একটা গ্যাস ফিল্ড আছে, ওটা দেখার লাগি তারা আইছইন। তো ভিউয়ার্স, আরো যে ভাই অকল আছইন, আমি এক এক করি তারার লগে মাতার চেষ্টা করমু। অনেক দূর দূরান্ত থাকি কিন্তু অনেক ভাই অকল তারা আইরা এই গ্যাস ফিল্ডো, তারা গ্যাস ফিল্ডর সৌন্দর্য দেখার লাগি। তো ভিউয়ার্স, আপনারা যে যেখান থাকি দেখরা, আমরারে কমেন্টর মাধ্যমে জানাইবা। আর যদি প্লেসটা আপনারার ভালা লাগে, মানে প্লেসটা যদি আপনারার ভালা লাগে, আপনারা কমেন্টর মাধ্যমে জানাইবা, শেয়ার দিবা। তবে আমি দেখরাম এই মুহূর্তে একজন ভাইয়ে ফটো তুলরা, তারা অনেক ভাই অকল তারা ইখানো আইছইন, ইখানোর যে সৌন্দর্য আছে, সৌন্দর্য দেখরা, ফটো তারা মানে তুলরা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। কোন জায়গা থেকে আইছইন আপনারা? আমরা ভাই খামারগাঁও। খামারগাঁও থেকে আইছইন। কতজন আইছইন? 15 জন। মানে প্লেসটা কেমন লাগে একটু কইবা আমরা? ভাই, এটা আমরার ঐতিহ্যবাহী প্লেস, প্রত্যেক দিন ওই জায়গায় আমরা আই ভাই। প্রত্যেক দিন আই? হয় ভাই। বুঝছি। একজন ভাইর লগে মাতলাম, তাইন প্রত্যেক দিন অউ জায়গাত আইন, তাইনর অবশ্যই তাইনর ভালা লাগে। তাইন কইরা তাইনর ঐতিহ্যবাহী যে এলাকাটা আছে, এটার যে সৌন্দর্য আছে, তারা প্রত্যেক দিন তারা ইখানো আইন। তবে ভিউয়ার্স, আরো যে ভাই অকল আছইন, তারার লগে আমি অখন মাতমু, মাতার চেষ্টা করমু, আপনারা লগে থাকবা। আসসালামু আলাইকুম ভাই, কোন জায়গা থেকে আইছইন আপনারা? গোয়ালাবাজার। গোয়ালাবাজার থেকে আইছইন। কতজন আইছইন? আমরা আইছি 15 জন অইব। 15 জন আইছইন? জি। ভালা লাগে নি ভাই, আপনারা দিন আইছইন কেন? জি ভাই, ভালা লাগে। আর একদিন কেন আইছইন নি? জি না, আজকে পয়লা আইছি। পয়লা আইছইন? জি। এখন ভাই তাইন গোয়ালাবাজার থাকি তাইন আইছইন ইখানো। গোয়ালাবাজার থাকি আইছইন, সিলেট থাকি অনেক ভাই অকল আইছইন। ইতো একটু সামনে আও। আরো আমি দেখতাম পারলাম ভিউয়ার্স, অনেক ভাই অকল তারা সাইকেল লইয়া তারা অনেক ভাই অকল তারা আইরা, আইয়া তারা ইখানোর মাঝে তারা ঈদর যে আনন্দ আছে, আনন্দ তারা ভাগাভাগি তারা মানে করবা। তো তারা অনেক ভাই অকল তারা সাইকেল লইয়া অনেকজন তারা আইছইন। তবে এইনো আমি মাতার চেষ্টা করমু আরো যে ভাই অকল আছইন তারার লগে। আশা করি আমরার লগে থাকবা ভিউয়ার্স। অনেক দূর দূরান্তে কিন্তু অনেক ভাই অকল তারা আইছইন। তারার এলাকাটা আসলে খুব সুন্দর একটা এলাকা। আর প্রবাসো যারা আছইন, যারা ই এলাকাত আইছইন, তারার তো অবশ্যই মানে ই এলাকা সম্পর্কে, ই সৌন্দর্য সম্পর্কে তারার জানা আছে। এবং যারা আইছইন না, তারারে দাওয়াত দিরাম, আপনারা আওয়ার চেষ্টা করবা এবং দেখবা আইয়া, যদি আইন, আইলে অবশ্যই আপনারার ভালা লাগবো। তো ভিউয়ার্স, একজন ভাইর লগে আমরা অখন মাতমু। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কোন জায়গা থেকে আইছইন ভাই? ঈদ মুবারক কইলা না ভাই? ঈদ মুবারক। ঈদ মুবারক ভাই। আপনারা কতজন আইছইন? আমরা আইছি মৌলভীবাজার তনে ভাই, মৌলভীবাজার শাহবাজার শেরপুর তনে। কতজন আইছইন আপনারা? আমরা আইছি না 10-15 জন মানুষ। 10-15 জন আইছইন। ভালা লাগে নি ভাই প্লেস? ভালা লাগে ভাই। এর আগে আর একদিন আইছইন নি? আইছি ভাই, বাক্কা প্রায় 15 দিন, 20 দিন, 1 মাস পর পর আই। পার্শ্ববর্তী এলাকার খুব সৌন্দর্য একটা জায়গা, বিবিয়ানা গ্যাস ফিল্ড। তো ভিউয়ার্স, আমরার শেরপুরর শাহবাজারর একজন ভাইর লগে মাতছি। তো তাইন কইলা যে ই এলাকাত মানে তাইন সবসময় তাইন আইন, তারা অলরেডি 15 জনের মতো তারা আইছইন, তারার খুব ভালা লাগে। তাইন সবসময় ই এলাকাত আইন, ই এলাকার যে একটা সৌন্দর্য আছে, এগুলা তারা উপভোগ করইন, আইয়া দেখইন তারা। তো ভিউয়ার্স, এই এলাকাত যে ব্রিজর ওখানের মধ্যে যে নদী আছে, খুব সুন্দর একটা মনোরম পরিবেশর যে একটা নদী, আমি আপনারারে দেখানির চেষ্টা করমু। খুব সুন্দর একটা নদী আছে এখানো। এই নদী এবং যে ব্রিজটা আপনারা দেখছিলা, ও ব্রিজ, নদী এবং হাওর, এরপরে অইলো বিবিয়ানা যে গ্যাস ফিল্ড আছে, সব কিছু মানে খুব একটা অসাধারণ একটা দৃশ্য ইখানো। অনেক ভাই অকলতে তারা কমেন্ট কররা, আসলে আমি অনেক কমেন্ট অকলর উত্তর দিতাম পাররাম না, আপনারা কেউ দুঃখিত অইবা না। অনেক বদরুল আলম ভাই লেখছইন, আমি সৌদি আরব থাকি দেখরাম, আরক ভাই লেখছইন, অনেক ভাই অকলতে ঈদ মুবারকও আমরারে জানাইরা। তো যারাও মানে আছইন, আমরার লগে জয়েন অইছইন, সকলরে ধন্যবাদ জানাইরাম। তো ভিউয়ার্স, ইখানো আরো যে ভাই অকল আছইন, তারা অসংখ্য সাইকেল লইয়া তারাও আইছইন ইখানো, বা কেউ কেউ গাড়ি লইয়াও তারা আইছইন, আইয়া তারা ই এলাকার যে সৌন্দর্য তারা দেখার লাগি তারা আইছইন। তো আপনারা আশা করি আমরার লগে থাকবা। আমি একজন ভাইর লগে এখন মাতার চেষ্টা করমু। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। কোন জাগা থাকি আইছইন? ইনাতগঞ্জ থাকি। ইনাতগঞ্জ থাকি আইছইন। কতজন আইছইন আপনারা? আমরা আইছি চাইর পাঁচজন। ভালা লাগের নি আইছইন দেন? জি, সুন্দরই লাগে। সবসময় আইন নি কেন? জি, সেলফির জাগা তো সবসময় আওয়া লাগে। সেলফির জাগা, কয়টা সেলফি তুলছইন? তুলছি আটটা, আরো আছে দুইটার বাকি, 10টা তুলমু। 10টা তুললে কিতা অইবো? 10টা তুললে নেটো ছাড়মু। হোয়াটসঅ্যাপে তুমি কও না, না। এ ভাই, এই আটটা ছবি তুলছইন, সেলফি তুলছইন, আরো দুইটা তুললে আনলে, মানে তাইন কিতা, অলরেডি দুই আলি ছবি তাইন তুলছইন, দুই আলি তুলছইন ছবি। তো আসসালামু আলাইকুম। জি, ভালা আছি। আপনে কোন জাগা থাকি আইছইন? আইছি জিয়াপুর থাকি। জিয়াপুর থাকি। ভালা লাগের নি আপনার? জি। ও, এর আগে আর আইছইন নি না? তো বাড়ির কান্দাত এমনিও আই, প্রায় সময় আই। বাড়ির কান্দাত আই, আপনার? ঘুরাইতে। পয়সা আইছে, এই তো আইলাম লইয়া। ভালা আছো নি? জি। আপনার নাম কিতা? সামি। স্কুলো কোন ক্লাসো পড়ো? ওয়ানো। ওয়ানো, গুড। তো একজন ভাইর লগে মাতলাম, তাইন জিয়াপুর থাকি তাইন আইছইন, আইয়া মানে তারার যে প্লেস তাইন মানে দেখছইন, খুব সুন্দর লাগের। তবে তারার এলাকার যারা আছইন, তারা প্রতিনিয়ত তারা ইখানোর মাঝে তারা আইন। তো ভিউয়ার্স, আপনারা আশা করি আমরার ভিডিও যে যেখান থাকি দেখরা আপনারা শেয়ার করবা, যদি এই সৌন্দর্যটা আপনারার ভালা লাগিয়া থাকে। আর আপনারা যারা আইছইন না, ই যে প্লেসো আপনারা আইছইন না, আমার মানে অনুরোধ থাকবো, একদিন যদি আপনারা প্রবাসী যারা আছইন, আপনারা এই ভিডিও ইটা দেখরা এই মুহূর্তে, আপনারা ইখানো আইলে অবশ্যই আপনারার ভালা লাগবো। আর ইখানোর যে একটা গ্যাস ফিল্ড, বিবিয়ানা যে গ্যাস ফিল্ড আছে, আমি গ্যাস ফিল্ড একটু দেখানোর চেষ্টা করমু, আপনারা দেখবা বিবিয়ানা গ্যাস ফিল্ডর। ইখানো কিন্তু ভিতরে যে ঢুকাটা, ইটা মানে নিষেধ, তবে বাইর থাকি আমি আপনারারে দেখানোর চেষ্টা করমু। ইখানো অনেক ধরনের সেফটি বজায় রাখি ইখানোর ভিতরে তারার ইখানো ঢুকা লাগে, আর ইখানো ঢুকা যায় না। তবে এই যে গ্যাস ফিল্ডর যে এরিয়া আছে, খুব সুন্দর একটা এরিয়া। ইখানোর মাঝে চতুর্দিকে নদী, নদীর ওখানোর মধ্যে মানে এই গ্যাস ফিল্ডটা করা অইছে। খুব সুন্দর একটা এরিয়া। আপনারারে গ্যাস ফিল্ডর ইটা চতুর্দিক ঘুরাইয়া দেখানোর চেষ্টা করমু। অনেক ভাইয়ে কমেন্ট কররা, তবে আমি কিছু কমেন্টর আনসার দিমু। আমি আরো দেখতাম পাররাম অনেক ভাই অকল তারা আইরা ইখানোর মাঝে, ইখানোর যে সৌন্দর্য আছে, অনো নোয়া লইয়া অনেক ভাই অকল তারা, মানে তারা আইরা, আইয়া দেখতা। তো ভিউয়ার্স, এই মুহূর্তে এমডি রুয়েল ভাইয়ে লেখছইন, "ঈদ মুবারক ভাই, বাহরাইন থেকে দেখতেছি।" ভিউয়ার্স, অনেক ভাই অকলতে তারা মানে দেখরা অনেক জাগা থাকি। আমি আসলে অনেক কমেন্টর উত্তর দিতাম পাররাম না, আমি দুঃখিত আছি, আপনারা কেউ মাইন্ড করবা না। আর যদি আপনারার এই যে প্লেসটা ভালা লাগে, আমরার ভিডিও অবশ্যই শেয়ার দিবা। তো ভিউয়ার্স, অতখান আমি শেখ জুয়েল আহমদ আপনারার লগে আছলাম। এই মুহূর্তে আমি লাইভ থাকি বিদায় নিমুগি। আপনারা সকল ভালা থাকবা। জি? কই? ভাই, ইখানো একটু এনজয় অইযিবো অখন। তবে একজন ভাই আছইন শিল্পী, তাইনর মানে তাইনর কণ্ঠে একটা গান হুনার চেষ্টা করমু। ভাই, আপনার নাম কিতা? আমরা রকি। রকি। বুঝছি। হবিগঞ্জ জেলা থাকি একজন ভাইয়ে কইরা যে আপনে পুরস্কার পাইছইন। হ্যাঁ, জাতীয় শিক্ষা সপ্তাহ উপলক্ষে 2017-তে। পুরস্কার পাইছইন। আপনে কি জাত গান গাইতা পারইন? ফোক গান গাই। ফোক গান, সিলেটি গান গাইতা পারইন নি? জি। একটা সিলেটি গান, আমরার ভিউয়ার্সদের উদ্দেশ্যে একটা সিলেটি গান গাইয়া হুনাইবা। ভাইয়ে মনো কররা গান, তবে এখন 10 সেকেন্ড সময় দেইন ভাইয়ে, সিলেটি একটা গান গাইবা। সিলেটি গান গাই। জি, সিলেটি। লন্ডনি জামাই। জি, গাইবা। বন্ধু খাইছো নি হামার, জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। বইন গো খাইছো নি হামাই, জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। বাড়ি করলায়, গাড়ি করলায়, সবটা নিজের নামে। সরল সুজা জামাই থাকতা সারাদিন তান কামে। তুমি গবন সুখে থাকতায় আরামে ঘুমাই, বলি কামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই, ও বইন গো, খাইছনি কামাই। জাদু দিয়া বশ করছিলায় লন্ডনি জামাই। ধন্যবাদ সবাইকে। ধন্যবাদ ভাই। তবে ভাইয়ে খুব সুন্দর একটা গান আমরারে উপহার দিছইন। আর আমার ভিউয়ার্স যারা আছইন, আমরার যারা ভিউয়ার্স আছইন, তারার যদি কোনো রিকোয়েস্ট থাকে আমরারে জানাইবা, আমি একটু কমেন্ট পড়মু অখন। অনেক ভাইয়ে কমেন্ট কররা যে খুব সুন্দর গান অইছে ভাই। আপনারা যদি কোনো এই চয়েসফুল কোনো গান থাইক্কা থাকে, ভিউয়ার্স যারা আছইন একটু জানাইলে অবশ্যই আমরা অউ গান মানে চেষ্টা করমু তাইন গাওয়ার। সুন্দর গান, রকি ভাইয়ে লেখছইন, রকি এসটি রাজন ভাইয়ে লেখছইন। আপনার নাম রকি? অয়, অয়, একজন ভাইয়ে লেখছইন, শেখ শায়েক রহমান ভাইয়ে লেখছইন, সুন্দর গান রকি। অনেক ভাই অকলতে লেখরা, আরকজন ভাইও লেখছইন, শাবাশ ভাই বিবিয়ানা এলাকা থাকি। তো ভিউয়ার্স, অনেকজনে অনেক কমেন্ট অকল কররা, নাইস সং। সিলেটি র‍্যাপ, সিলেটি র‍্যাপ গান ভাই অকলতে রিকোয়েস্ট করে। তে ভাই শাহ আব্দুল করিমর ফোক গান গাইবা, আপনারা অকল লগে থাকবা। বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। বসে ভাবি নিরালায়, আগে তো জানি না বন্ধের পিরিতের জ্বালায়, বসে ভাবি নিরালায়, আগে তো জানি না বন্ধের পিরিতের জ্বালায়। যেমন ইটের ভাটা কয়লা দিয়া আগুন জ্বালাইছে, যেমন ইটের ভাটা কয়লা দিয়া আগুন জ্বালাইছে, দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। আমি কি বলিব আর, বিচ্ছেদের অনলে পুড়ে কলিজায় আঙ্গার। আমি কি বলিব আর, বিচ্ছেদের অনলে পুড়ে কলিজায় আঙ্গার। হায় গো প্রাণ বন্ধুর পিরিতের নেশায় কুলমান গেছে। হায় গো প্রাণ বন্ধুর পিরিতের নেশায় কুলমান গেছে। দেওয়ানা বানাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে। বাউল আব্দুল করিম গায়, আমি ভুলিতে পারি না আমার মনে যারে চায়। বাউল আব্দুল করিম গায়, ভুলিতে পারি না আমার মনে যারে চায়। আগো প্রাণ বন্ধুর পিরিতে আমায় পাগল করেছে। আগো প্রাণ বন্ধুর পিরিতে আমায় পাগল করেছে, দেওয়ানা বানাইছে। কি জাদু করিয়া বন্দে মায়া লাগাইছে, কি জাদু করিয়া বন্দে মায়া লাগাইছে, বন্দে মায়া লাগাইছে, বন্দে মায়া লাগাইছে, পিরিতি শিখাইছে, দেওয়ানা বানাইছে। কি জাদু করিয়া বন্দে মায়া লাগাইছে। ধন্যবাদ সবাইকে আমার গানটা শোনার জন্য। দোয়া করবেন সবাই। ধন্যবাদ রকি ভাই, এমন মায়া লাগাইছো, আমরার ভিউয়ার যারা আছইন তারা সত্যি আপনার মানে মায়াত পড়ি গেছইন তারা। আমার জন্য সবাই দোয়া করবেন। তো রকি ভাইর লাগি সকলে দোয়া কইরো, আর আগামীতে ইনশাল্লাহ চেষ্টা করমু রকি ভাইরে আমরার চ্যানেলর মাধ্যমে গান গাইবার। ধন্যবাদ ভাই। তো ভিউয়ার্স, এই মুহূর্তে আমি শেখ জুয়েল আহমদ, আমি অতখান লাইভো আছলাম, সিলেট টু লন্ডন চ্যানেলো যারা কমেন্ট করছইন, শেয়ার করছইন, আমরার লাইভ এত কষ্ট করি মানে তা সবে দেখছইন, সকলরে ধন্যবাদ জানাইরাম। আজকে এই বিবিয়ানা গ্যাস ফিল্ড থাকি আমি শেখ জুয়েল আহমদ বিদায় নিরাম। আসসালামু আলাইকুম, সকল ভালা থাকবা, সুস্থ থাকবা, ঈদ মুবারক।